యానిమల్ ఏంటి? టైగర్. గుడ్ జాబ్. ఇండియన్ నేషనల్ బర్డ్ ఏంటి? ఇండియన్ నేషనల్ బర్డ్ యానిమల్ టైగర్. ఇండియన్ నేషనల్ బర్డ్ ఏంటి? పీకాక్. గుడ్ జాబ్. ఇండియన్ నేషనల్ ఫ్లవర్ ఏంటి? లోటస్. గుడ్ జాబ్. ఇండియన్ నేషనల్ క్యాపిటల్ ఏంటి? జకార్తా. గుడ్ జాబ్. సరే ఆఫ్ఘనిస్తాన్. జకార్తావే. ఆఫ్ఘనిస్తాన్ క్యాపిటల్ ఏంటి? ఆఫ్ఘనిస్తాన్ క్యాపిటల్ చెప్పేసి. జకార్తా. గుడ్ జాబ్. ఆఫ్ఘనిస్తాన్. జకార్తావే నాన్న. ఆఫ్ఘనిస్తాన్ క్యాపిటల్ ఏంటి? ఓకే గుడ్ జాబ్. ఆఫ్ఘనిస్తాన్. న్యూజిలాండ్ క్యాపిటల్ ఏంటి చెప్పు? వెల్లింగ్టన్. గుడ్ జాబ్. సరే ఉండు. ఆఫ్ఘనిస్తాన్ క్యాపిటల్ రాలేదా? ఆఫ్ఘనిస్తాన్ క్యాపిటల్ కాబుల్. ఏంటి చెయ్యాలి? ఆఫ్ఘనిస్తాన్ క్యాపిటల్ కాబుల్.